วิชาแข่งขัน วิชาเห็นแก่ตัว จึงบอกว่า วิชาทางโลกหรือปัญญาทางโลก มันบ่อาจสามารถแก้ปัญหาอิหยังได้ดอก มันมีแต่เพิ่มปัญหา เพราะว่ามันเป็นวิชาที่บ่เฮ็ดให้คนเข้าใจสาเหตุที่แท้จริงของความทุกข์ ของตัณหาอันเกิดให้ทุกข์นั่นแหละ สิไปแก้เศรษฐกิจตกต่ำ สิไปแก้อาชญากร อาชญากรรม สิไปแก้ยาเสพติด สิไปแก้ความต่างๆ สารพัด วิชาทางโลกมันแก้บ่ได้ มันมีตั้งแต่เพิ่ม ปัญหาเศรษฐกิจ ว่าตกต่ำ คนบ่มีอยาก บ่มีกิน ถ้าเฮาเอาวิชาในพุทธศาสนา วิชาทางธรรม เข้าไปเฮ็ด เข้าไปทำความเข้าใจ แจ้งให้กับบุคคลทั้งหลายเข้าใจ ในคำว่ามัชฌิมาปฏิปทา หรือการดำเนินชีวิตในความเป็นกลาง บ่สุดโต่งจั่งซี้ แล้วก็เอาวิชา เอาความรู้ตามความเป็นจริงนี่แหละ ออกไปแสดงให้กับหมู่เหล่าประชาชน โรงเรียน เริ่มต้นแต่โรงเรียน แต่เป็นเด็กน้อยขึ้นมาจนเป็นผู้ใหญ่ได้ มันจึงจะแก้ได้ว่า คนเฮาก็แค่ว่า สิ่งที่สำคัญที่สุดในโลก ในการเกิดนี่ อาหาร เป็นสิ่งสำคัญที่สุดในโลก เฮาก็มีที่อยู่ ที่ทำกิน พออยู่ พอได้ทำมาหากินไปเพียงแค่ว่าซามตายอยู่นะ เครื่องนุ่งห่ม ยารักษาโรคนี่ ทำความเข้าใจ ทำความเห็นให้มันตรงกับความเป็นจริง วิชาทางโลก สิกระตุ้นเศรษฐกิจแบบนั้นแบบนี้ มีตั้งแต่เกิดการแข่งขัน เฮ็ดให้เกิดอาชญากร อาชญากรรม เยอะแยะมากมาย เฮ็ดให้คนรังแกข่มเหงเบียดเบียนซึ่งกันและกัน นั่นแหละจึงบอกว่าวิชาโลก โลกมันแก้โลกบ่ได้ มีแต่ธรรมะคือความจริงที่พระพุทธเจ้านำมาแสดงเท่านั้นน่ะ จึงจะแก้ปัญหาโลกได้ เพราะว่าการแก้ต้องแก้ที่ใจ แก้ที่ความเข้าใจ แก้ที่ความเห็นตามความเป็นจริง บ่แม่นไปแก้ว่า ถ้าสิแก้เรื่องปัญหาปากท้องความร่ำรวย พระพุทธเจ้าแก้แล้ว ถ้าสิแก้ได้ มันแก้บ่ได้ เพราะว่าความอยากของคน หาต้นก็บ่ได้ หาปลายก็บ่มี หาความพอในความอยากคน พอบ่ได้ หาบ่ได้ นั่นแหละ คนมันมีตัณหาหลาย มันจึงว่าเพิ่นจึงบ่ไปแก้ ตรงที่ว่าแก้ให้เกิดเศรษฐกิจดีบ่ แก้ให้เกิดบ่มีอาชญากรอาชญากรรมบ่ แก้ให้คนร่ำรวยบ่ บ่มีทาง เพราะว่าความพอของคนมันบ่มี คนมันทุกข์เพราะว่ามันมีบ่พอ บ่แม่นว่ามันทุกข์เพราะว่ามันบ่มีเด้ มันมีบ่พอ เลือกสวนไร่นาก็พอทำมาหากินอยู่ดอก ไผก็ดีตามความเป็นจริงนั่นล่ะ ถ้าเฮารู้จักคำว่าพอเพียงหรือมัชฌิมา บ่สุดโต่งจนเกินไป พอมีที่อยู่อาศัยเลี้ยงชีพ ทำมาหากิน มีไร่มีนา พอได้ทำมาหากินนี่ นั่นแหละ แก้จั่งใดก็แก้บ่ได้ คำว่าแก้เศรษฐกิจจั่งซั้นจั่งซี้ เฮ็ดให้โลกเจริญ โลกมันบ่ได้เจริญในทางวัตถุเด้ ถ้าสิเจริญนั่นน่ะ ต้องเจริญทางหัวใจคน เจริญทางความเข้าใจในการดำเนินชีวิต ในการใช้ชีวิต และคำว่าพุทธศาสนา หนทางของผู้รู้ ของผู้ตื่น หนทางของความจริง พุทธศาสนธรรมนี่ ให้รู้ความจริง คนเฮาก็เกิดมาเพียงแค่หากินเพียงวันตาย คนเฮาโลกนี่พึ่งพาอาศัยความเมตตา ความรักซึ่งกันและกัน เห็นใจกัน ช่วยเหลือกัน บ่อิจฉาริษยากัน เอื้อเฟื้อแก่กัน วางจิตเป็นกลางได้ เวลามีเหตุการณ์ หรือในความจากกันตายจั่งซี้ จากเป็นจากตาย หรือเจ็บไข้ได้ป่วย เข้าใจธรรมชาติมัน ว่าการเกิด แก่ เจ็บ ปวด ป่วย สุดท้ายก็ต้องตายนี่ ถ้าสิให้เจริญ มันต้องเจริญทางจิตใจ ทางความเข้าใจในการดำเนินชีวิต ในการใช้ชีวิต เห็นบ่ล่ะ เขาเอาวิชาทางโลก ปัญญาทางโลก แก้อิหยังได้ สุดท้ายแล้วก็ฆ่ากันตาย ประเทศนั่นก็ปัญญาดี ประเทศนี้ก็ปัญญาดี มีแต่ผู้เก่งๆ แย่งชิงกันเก่งๆ สุดท้ายมันก็ฆ่ากันตายไปเรื่อยไปเรื่อย ประเทศนั่นกับประเทศนี้ก็สู้กันแล้ว คนในประเทศแต่ละ คนก็สู้กันเองอยู่พอแฮงเด้ บ่ธรรมดาเนาะ นั่นแหละ พระสัทธรรมที่พระพุทธเจ้าเฮาแสดงไว้แล้ว ผู้ใดนำไปใช้ก็เกิดประโยชน์แก่ผู้นั้น หาทางออกจากตัณหา หาทางออกจากทุกข์ของเจ้าของได้ มันเป็นเรื่องใหญ่ เป็นเรื่องกว้างไกล แต่ว่าคือว่านั่นแหละ ถ้าบ่มาฟังธรรมะจริงๆ นั่นน่ะ บ่เข้าใจดอก รูปกายของพุทธเจ้าก็แตกดับสลายไปแล้ว เหลือแต่ธรรมกายที่ฝากไว้ ธรรมกายนี่ซ่อนอยู่นำหมู่ภิกษุสงฆ์ทั้งหลายผู้ปฏิบัติดีปฏิบัติชอบนั่นแหละ นะ เรียกว่ากายแห่งธรรมหรือธรรมกาย หมายถึงวิธีการดำเนินชีวิตต่างๆ เป็นไปเพื่อความไม่เบียดเบียนให้ผู้อื่นเดือดร้อนเสียหายชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์พร้อม นี่คือหมู่ภิกษุนักบวชทั้งหลายเพิ่นทรงธรรมมา เป็นธรรมกาย ซ่อนเร้นอยู่ในกาย รูปกายอันนี้ รูปกายแห่งหมู่สงฆ์ และสังเวชนียสถาน สังเวชนียสถาน แปลว่าสถานที่ที่ทำให้เกิดความศรัทธา เป็นสถานที่ที่ทำให้บอกให้รู้ว่าบุคคลผู้มีชัยชนะ ที่ทำตัวเองพ้นออกจากทุกข์ได้ มีพระพุทธเจ้าเป็นต้น จึงสร้างรูปธรรมเอาไว้แทนธรรมกาย เป็นรูปกายเอาไว้ อย่างเช่นว่าสถานที่ประสูติ สถานที่ตรัสรู้ สถานที่แสดงธรรม และสถานที่ปรินิพพาน ถ้าพวกเฮาพึงรำลึกนึกถึงแล้ว บ่แม่นยังควรสลดใจสังเวชใจ เศร้าใจ บ่แม่นแบบนั้นเด้ คำว่าสังเวชนีนี่ ชนีคือชนะ สังนี่มาจากคำว่าสงเคราะห์เข้ามารวมเข้ามา เวชะ เข้ามาสู่จิตใจของเฮาเนี่ย ชนีบัดนี้ หมายถึงว่าสถานที่ที่ทำให้เกิดชัยชนะ พ้นออกจากโลก พ้นออกจากทุกข์ได้เลย แล้วก็เหลือแต่สถานที่จั่งซั้นล่ะ สังเวชนียสถาน เพราะเฮาลำลึกนึกถึง เพื่อเฮาลำลึกนึกถึงแล้วเกิดศรัทธา เมื่อเกิดศรัทธา เกิดความเร้าใจในการจะฝึกหัดศึกษา ปัญญาเฮาก็แสวงหา ศึกษาให้มันรอบรู้ในกองสังขาร ศึกษาให้มันรอบรู้ในสิ่งทั้งหลายทั้งปวง มันรอบรู้ในวิชชาและอวิชชาจั่งซี้ ถ้ามันรอบรู้สรุปลงได้แล้ว มีความเห็นตรงได้แล้ว ก็เหลือตั้งแต่ความเพียรพยายามคือสติ นั่นแหละ จึงอยากจะ อย่างหนึ่งก็คืออยากให้แปลให้คนเข้าใจว่าสังเวชนียสถาน ไม่ใช่สถานที่ที่น่าเศร้าใจสลดใจเด้อ แปลว่าสถานที่ที่ทำให้เกิดความร่าเริงบันเทิงใจของผู้มีชัยชนะ จักว่าล่ะ ของผู้มีชัยชนะคือพระพุทธเจ้า เขาอาจจะแปลผิด โดยภาษาไทยเขาแปลภาษาไทย สังเวทนี สังเวทนีแปลว่าสถานที่ที่เกิดความสลดสังเวชใจ เศร้าใจ คนละอันกัน นั่นแหละ สังเวทะนี่มัน เวทนะ เวทนะ เวทะหมายถึงเวทนา อันนั้นนะ ถ้ามันเกิดความเศร้าใจสลดหดหู่ใจ สังเวชะ อันนี้คนละอย่างกันเด้อ นั่นแหละ ว่าก็เหลือแต่ธรรมกาย หมายถึงคำสอนที่บ่เป็นรูปร่างตัวตนนะ แต่ว่ามันก็ซ่อนเร้นอยู่ในบุคคลอันเป็นหมู่สงฆ์ทั้งหลายสืบทอดกันมา เพิ่นก็ได้แต่ถ่ายทอดให้ฟังซื่อๆ เด้ ส่วนการกระทำคือโตพวกเฮาเองต้องไปปฏิบัติเอาเอง จึงบอกว่าวิชาทั้งหลายทางโลก โลกนี่แก้ปัญหาโลกบ่ได้ เจ้าสิเก่งแบบใดก็ซ่าง เขายกย่องว่าไอน์สไตน์เป็นผู้มีปัญญาทางโลก เก่ง ได้รับรางวัลนั่นนี่ ที่ไหนได้ สร้างสิ่งที่มาฆ่าประหัตประหารทำลายโลก เห็นบ่ จั่งซั้นแล้ว สร้างปรมาณู สร้างนิวเคลียร์ จั่งซั้นแล้ว มันสิเก่งหม่องใดล่ะ ลักษณะนั้น ฉะนั้นโลกจึง ถามว่าคำว่าโลกเจริญสูงสุด เจริญตอนที่พระพุทธเจ้ามีชีวิตอยู่น่ะ คือสูงสุด คือยอดของโลกแล้วนะ ยอดของจักรวาลแล้ว พระพุทธเจ้าตรัสรู้แล้วนั่นแหละ ยอดสูงสุด โลกจึงเจริญด้วยเมตตา คือความรัก ความหวังดีให้กับผู้อื่น เสมอด้วยตน รักตนก็เสมอด้วยผู้อื่น ไม่คิดทำร้ายเบียดเบียนซึ่งกันและกัน เกิดความ เป็นห่วงเป็นใยซึ่งกันและกัน ประคองชีวิตกันไป บ่ให้เกิดความโหดร้าย มีอิหยังตกต่ำ มีอิหยังที่บ่ดีก็ซ่อยเหลือพึ่งพาซึ่งกัน โลกจึงเจริญด้วยเมตตา กรุณา มุทิตา และอุเบกขา โลกบ่ได้เจริญด้วยวัตถุ คำว่าวัตถุเนี่ย เห็นบ่นั่น ต่างประเทศที่เขายิงกันอยู่นั่น สูงใหญ่ปานใด ตึกสวยงามหรูหราปานใด แต่ว่าจิตใจต่ำ จิตใจเห็นแก่ตัว จิตใจอยากเอาชนะ จิตใจอยากข่มเหงผู้อื่น ให้อยู่ใต้อำนาจอิทธิพลของตน สุดท้ายฟังไฟฟังบ่ยอมกัน เห็นบ่ล่ะ ไผสิยอมมันบ่แม่นธรรม ไผสิยอมมันบ่สร้างให้เกิดความสมัครสมานสามัคคี เมตตากรุณามุทิตาในกัน บ่มี ไผสิยอมล่ะ สุดท้ายก็เอาจรวด เอาระเบิด ยิงกัน ทำลายกัน เห็นบ่ล่ะ นั่นแหละเจริญแบบนั้นบ่ มันบ่แม่นเด้ เจริญโดยอาวุธ เจริญโดยการประหัตประหาร บ่ได้คือธรรมะของพุทธเจ้าเด้ พุทธเจ้าเฮาเจริญโดยการใช้ชีวิตร่วมกัน มีความรักความเมตตาซึ่งกันและกัน กรุณาซ่อยเหลือซึ่งกันและกัน มุทิตาบ่อิจฉาริษยากัน อุเบกขาวางจิตเป็นกลาง ออกจากความเห็นแก่ตัว นั่น มันไปหั่น นั่นแหละจั่งว่าพวกเฮาเอาตนเองเถอะนะ เฮ็ดเอาเฉพาะตน ผู้ใดจะพ้นจากโลก ผู้ใดอยากพ้นออกจากการเวียนว่ายตายเกิด อยากพ้นออกจากตัณหา เขาพยายามอยู่กับตัวเอง ตัวเองคือหยัง ตัวเองคือลมหายใจ ตัวเองคืออุณาโลม กายเวทนาจิตแห่งตน ตัวเองคือตัวนี้ เห็นตามความเป็นจริงได้แล้ว วางใจตามความเป็นจริงได้แล้ว บ่ถกบ่เถียง มีความรู้แจ้งจริงตามความเป็นจริง โดยความเห็นเป็นอย่างดี โดยสัมมาทิฏฐิแล้ว เหลือแต่ว่าการเฝ้าสังเกตจิตของเจ้าของเอง โดยอาศัยอานาปานสติ ลมหายใจเป็นเครื่องเฝ้าสังเกตความคิดของเจ้าของ ที่มันกำลังแล่นไปตามของเก่า ของเก่าเฮาคือความเห็นแก่ตัว ของเก่าคือเห็นแก่ตัว อยากได้กว่าหมู่ อยากรวยกว่าหมู่ อยากให้คนยกย่องเจ้าของว่าดี อยากมีทุกอย่างกว่าหมู่ แม้กระทั่งอิทธิพล นั่น อยากเป็นนั่นนี่กว่าหมู่ ถ้าเฮาบ่วางความอยากได้และอยากเป็นได้นั่น เฮาก็ต้องเวียนว่ายตายเกิดเด้ เปลี่ยนร่างซื่อๆเด้พวกเฮานี่ เดี๋ยวก็ไปร่างสัตว์นรก เดี๋ยวก็ไปร่างเปรต เดี๋ยวก็ไปร่างเดรัจฉาน เดี๋ยวก็มาร่างคน ร่างเทวดา เปลี่ยนไปเปลี่ยนมาอยู่นี่ มันต้องออก หนีจากสิ่งทั้งหลายทั้งปวง หนีออกจากวัฏฏะอันนี้ให้ได้ วิธีหนีเพิ่นก็สอนเฮาง่ายๆนี่เด้ล่ะ ลมหายใจ ผู้ใดตายในลมหายใจได้นะ บ่มาเกิดอีกนี่แหม มันง่ายสุดง่ายแล้วเด้ เพิ่นลำบาก ทุกๆองค์เพิ่นลำบาก หมู่สงฆ์สาวกที่ปฏิบัติตามของเพิ่นก็ลำบาก แต่ว่านำสิ่งที่บ่ให้ทุกคนลำบากนี่แหม มาให้พวกเฮาเฮ็ดเอานี่แหม แล้วมันเป็นตาเฮ็ดเอาอยู่เด้ ทรงฌานเจริญฌานด้วยอานาปานสติแหละ เน้นย้ำว่าไผตายในลมหายใจนี่บ่กลับมาเกิดเด้ ความคิดมันบ่ไปเกาะติดบุคคลสัตว์สิ่งของ มันสิไปไส จิตไม่มีที่ตั้ง เมื่อจิตบ่มีที่ตั้งนั่นน่ะ จิตมโนบ่นึกบ่ปรุงบ่แต่ง วิญญาณความรู้สึกพอใจบ่พอใจเกิดขึ้นบ่ได้ มันก็ดับทันตัว นั่นแหละ เอา พอ